মাশাআল্লাহ, মাশাআল্লাহ, ঠিক আছে। কিতা ঠিক আছে, আম্মা? আমেরিকানি কেসও খুলবো। জি, জি, বিয়ার 2-3 বছর পরে আপনার ফুয়া আমেরিকা যাইব। মাশাআল্লাহ। কতদিন লাগতো না? আমার সম্বন্ধিক যে আমেরিকা আছইন, তাইন কেসও আমারেও হারাইছইন, আমার ফুরিরেও হারাইছইন। আমার মনে হয় এর আগে যাইব। মাশাআল্লাহ, মাশাআল্লাহ, তে তো আরো ভালা। দিন তারিখ আজকেউ আমরা ঠিক করি নিমু। না, না, দিন তারিখ আজকে ঠিক করি নিতাম। কেনে? তুমি আগে আমার, তোমার মাত আছে। আরে মা, মাত করে কিতা বেটা? আর তাই যাওয়ার কিতা কেন? তুই না সুযোগ আর পাইবি নি কোনো। ও ভাই, উঠি আও, মাত আছে কইছি না। আও। না বাবাজি, কোনো সমস্যা? জি না, কোনো সমস্যা নাই। আমি আমার আম্মার লগে একটু মাততাম। মা, কোনো মাত থাকলে ভিতরে যাও, ভিতরে দিকে মাত। আও। আচ্ছা। আচ্ছা। কিতা বাগাইছো ভাই? তুমি কিতা হকলতা মাতিয়া লই আইছো? চিন্তা করিও না, তারা মনে হয় সোনা গয়না বা খাদিম কত টেকা দিত, অত মনে হয় বিনিময় দিছে। তা বেটা, কোনো কইনা ডাকি আনলে। তুমি কিতা কইরায় ঠিক আছে, কইনা চয়েস অই গেছে। ইগু মান্দা গো, দেখতে কালা অইব। তুমি কিতা মাতো? আমার কইনা পছন্দ অইছে না। দূর যা আরুয়া, সিধার সিধার। কালা আর ধলা দিয়া তুই কিতা করতে? তোর মাথার ভিতরে সব সময় রাখবে America, America, America. তুই আমেরিকা যাইতে। তুমি কিতা মাতরায়? অউ কইনা যদি আমি বিয়া করি, আমার বন্ধু বান্ধব, আত্মীয় স্বজন, অতার মাঝে মুখ দেখাইতাম পারমু? দূর যা বেয়াক্কল, এগুলো বেয়াক্কল। বন্ধু বান্ধব আর আত্মীয় স্বজন দি কিতা করতে রে তুই? তোর মাথাত সব সময় থাকবো তুই আমেরিকা যাইবে, তুই আমেরিকানি অইবে। বুঝছস তুই কিতা কইছি? ইতা তো কইস না। হুনো গো আম্মা, তারপরেও মানে বিয়া তো মানষে একবারউ করে, আর বারবার কিতা বিয়া করমু নি, একবার বিয়া করমু। বউ যদি একটু দেখতে উঠতে সুন্দর সান্দর না অইলো। তুই ইতা দেখস কেনে? তুই দেখবে আমেরিকা। হুন, আমেরিকা, লন্ডনি কইনা যদি কালা অয়, সেফা টেফা অয়, বাট্টি অয়, বুঝছস নি? কুনু সমস্যা নাই। তুই দেখবে খালি আমেরিকা, খালি আমেরিকা, খালি আমেরিকা। আর কিচ্ছু তোর দেখার দরকার নাই। তুমার মাথা একবারে নষ্ট অই গেছে। খালি America, America, America কররায়। ইগু ইতা আমেরিকানি কইনা নি? ইগু আমেরিকানি কেস মারা কইনা গো। ইতা আমেরিকা যাওয়া তো সুজা নায়। ইতা লেন্থি আর লেন্থি। আস্তা জীবন পার অই যায়। তুই রে বাবা বুঝছস নি, পুরা অইছস তোর বাপর লাখান, গির মাঝে কিতা খরচ খাটা বাছস, এই? আমেরিকানি ডাইরেক্ট কইনা পাওয়া তো সুজা নি। ইগু তো সিল মারা আছে, আইজ না পারলে কাইল যাইতে পারবে, সমস্যা কিতা? না রে গো আম্মা, জীবনে বিয়া একবারউ করতাম। বউগুতা যদি মনর মতো না অয়, তে কিলা অয়? তুই আসলে বেশি মাতস আর বেশি বুঝছস। হুন রে বাবা, তোর কাছে রে বাবা অনুরোধ আমার, আমার কুনু চাওয়া পাওয়া নাই, একটা অনুরোধ, তুই অউ ফুরিগুতারে বিয়া করে আমেরিকা যাগি, লগে আমার স্বপ্নখানতা পূরণ অইবো। আমার বহু দিনর স্বপ্ন, আমি আমেরিকা যাইতাম, তোর উছিলায় যদি আমি যাই আর কি। আয় রে বাবা, আমার লগে আয়। কে? আয়, আর মাতিস না। আম্মা। আর মাতিস না। কি একটা মুসিবতর মাঝে পড়লাম। আব্বা, আমি কিতা করতাম, যাইতাম গি নি রুমো? রাখ। কিতা বাগে? আমার ফুরিরে বিয়া করার লাগি দামান অকল লাইন। আমার ফুরি কিতা যেইসেই কইনা? আমেরিকানি কেস খাওয়া কইনা। বেটাইন্তে বিয়া করার লাগি পাগল। আমি কিতা? তুমি কিতা লই আইছো? অত সময় থাকি এনে বইয়া রাখি দিছি। কিতা মাত মাত? যদি কুনু মাত থাকিয়া থাকে, তে ডাইরেক্ট এনে সরাসরি মাতো। কানাকানি করার কুনু দরকার আছে? বুঝছো? সব সময়। ইয়াল্লা, আপনারারে বইয়া কষ্ট দিলাইলাম, মাইন্ড করে দিছেন মনে হয় না? জি, জি। মাশাআল্লাহ, কইনা কিন্তু আমরার পছন্দ লাগছে। আজকেউ বিয়ার মাত কথা ফাইনাল করি, যদি আপনে চাইন। কিতা বা, কিতা মনে করছো? বাহ, তা এখানে ঠিক আছে নি? ঠিক আছে। খালি সাতলা গো আমারে। আপনারার যদি পছন্দ হয়, আপনারার যদি কুনু অসুবিধা থাকে, তে ইখানো তো আমারও কুনু অসুবিধা থাকার কথা না। দেখউক্কা, আপনারা দিন তারিখ ঠিক করার যেদিন ঠিক করি। আপনারার যদি কুনু সমস্যা না থাকে, আমরারও কুনু সমস্যা নাই। আজকেউ বিয়ার দিন তারিখ ঠিক করি দিন। কিতা আজকে বিয়ার দিন তারিখ ঠিক করলাম? তুমি কিতা? তুই চুপ থাক রে বাবা, আমি যেখান কই ওখান। না, দামান বেটার মনে হয় কুনু সমস্যা। পয়লা থাকি তাইন দেখা একটু খেজাখেজি করে। কুনু অসুবিধা যদি থাকিয়া থাকে, তাইলে মাতবার দুঃখ। না, না, খেজাখেজি নাই, আমার তো একটা সমস্যা আছে, কইতাম পারতাম না আর কি। সমস্যা আছে, কওয়া যেত না। কিতা এমন সমস্যা, আমারে কওয়া যেত না? আমার ফুয়াগুতার গ্যাস্ট্রিকে সাতার, বেদনা করে। ও আচ্ছা, আচ্ছা। এ বেটি, যা চাই, ওই যে আমার গ্যাস্ট্রিক ওষুধ তো আছে, কোন লইয়া আয়। আর চা নাস্তার ব্যবস্থা কর। জি আব্বা। ও গ্যাস্ট্রিক ভাই সাব, ও গ্যাস্ট্রিক ভাই। আচ্ছা, ও বড় ভাই, হুনো, কইরাম, মানষে এখন লন্ডনি আমেরিকানি কইনা পাইয়ালে নানি পাগল অই যায় সিধা। তো কিতা অইছে? এনে তুই পাইলে কিতা পাগল অইতে নানি? আরে ভাই, আমি যদিও পাই, তে তো আমার সমবয়সী বিয়া করমু, তো দা কালা বা বয়স্ক ওলা কইনা বিয়া করমু এখন নাকি? কই, এখন মানষে ইতা তুকায় না। কালা ধলা আর বয়স্ক দিয়া কিতা করতে? মেইন উদ্দেশ্য অইলো গি যাওয়া। এর লাগিও রে বা ভাই, তুমার বয়স বাড়ের, কিন্তু বিয়া আর কররায় না। তো তুমারও কিতা অতা বয়স্ক কইন্যা তুকাইরায় না কিতা তুমার লাগি? কিতা কইছো সান্ডা? হ্যাঁ? আমি বয়স্ক তুকাইরাম নি না কিতা কালা ধলা তুকাইরাম, ইখান তুই দেখার কিতা? আর তুই ইতা তুকাইয়া কিতা করতে? না বা, ওই যে আমরার আক্কেল আলী ভাই আছে অনে, আক্কেল আলী ভাইয়ে বুঝছো নি, প্রেম করলা একজনর লগে। এখন না নি আমেরিকান কেস মারা ফুরি এগু পাইয়া বিয়া করিলা। তাও কালা বুলে ফুরি এগু। কালা ফুরি? অয়, অয়। ও কিতা কইরে তুই? হাছা কইরে তো? অয় বা। তার লগে নু, সুমির লগে নু প্রেম। একজন আরকজনরে নু না পাইলে নু বাঁচতা না, অলান তারার রিলেশন চলে। অতা তো কইরাম বা, লন্ডনে আমেরিকানে কইন্যা পাইয়ালে মানষর সম্পর্ক জাগাত থাকে নি। ইখান অবশ্য তুই ঠিক কইছস, কিন্তু তারা তো এত পরিমাণে ম্যাডাম যাইরা। ডাক, ডাক। ও ম্যাডাম। এই, ইটা কোন ধরনর ডাক? Madam, madam. আয়া। বড় না ছোট? তুমি তো আমার আফা, তুমারে ম্যাডাম কইয়া ডাকতাম পারি না নি? কি জানো তো করো নি আমার লগে? আল্লাহ আফা, তুমার বড় বইনে আমারে পড়াইলা, অখন তানে ম্যাডাম ডাকলে তুমারে ম্যাডাম ডাকতাম পারি না? কিতা লাগি অখান কও? আচ্ছা বও আফা, তুমি খবর হুনছো নি? কিতার খবর? ইয়া আল্লাহ আফা, বও তে, রাগ করো কেনে এমনে? চিল্লাইস না। আমার খাইয়া তো কুনু কাম নাই। গ্যাস্ট্রিক আর সান্ডার লগে বইয়া মাততাম, আর মাইনষে দেখতো আর আমারে বদনাম দিতো। আল্লাহ আফা, তুমারে তো প্যারাসিটামলর গপ হুনাইতাম মায়। বাহ। খবর খান কও। আর কইস না খবর। বালা একটা খবর দেওয়ার লাগি অনো ডাকছিলাম, আর খবরও দিতাম না। আক্কেল আলী ভাইর একটা খবর আছিল। আচ্ছা, বুঝছি। আর দিস না। না, না, আচ্ছা। আচ্ছা, তুমি ঘটনা হুনছো নি আক্কেল আলীর ভাই? কিতা রে ভাই, কিতা অইছে? জানো না জানার ভান কররা। আল্লাহর কসম রে ভাই, আমি কুন্তা জানি না, কিতা আমারে কও চাইন। হাছাও জানো না তুমি? না বে। ওবা, অত বড় খবর, মাগনা কই দিতাম নি? 20 টেকা লস বাদে। কইতাম নি? ও, ওগো, কইবার অইলে কও। আক্কেল আলী ভাই যে আমেরিকান কেস মারা কইন্যা বিয়া কররা, ই খবর জানো নি তুমি? দূর বাটপারর বাটপার, সান্ডা, সান্ডা। মুখে দি যেতা আর অতা মাতে, নায় নি? অতা আজগবি খবর কইবার লাগি বইছস নি আমারে? আমার সময় নষ্ট করে। হুনছো নি বা? উপকারীরে বাঘে খায়, ও মাত হুনো। এটাই বাস্তব, আর কইস না। আচ্ছা, আমার কথা হুন রিয়াজুল, ইটা কোন ধরনর মাত কথা? একজনর সম্পর্কে অত বাজে কথা কওয়াটা ঠিক নায় তো। তার লগে আমার অত বছরর সম্পর্ক, আর একজনরে তান কিলা বিয়া করলিবা? আফা। তাইন আমার অত বালা পায়। ঢং যদিও করি না, হকলর লগে ঢং করি না। তুমাইতান অত বছরর রিলেশন, আমরার চকুর দেখা, বুঝছো নি? এখন হুনো আমার কথা, আক্কেল আলী ভাইয়ে নানি আমেরিকান কেস মারা, কালা বিজাংরা, জগৎ বিখ্যাত কালা বইন, চেহারা বা চাওয়ার মতো না। অগুরে তাইন বিয়া করা আমেরিকা যাওয়ার লোভে। রিয়াজুল, তুই যা মাতরে হাছা মাতরে? বইন রে গো, আমরা কেনে মিছা মাততাম? আমরা মাঝে মাঝে একটু ঢং তামাশা করি, কিন্তু সবার লগে নায় রে গো। একদম হাছা, তুমি খুঁজ লইয়া দেখো। আফা, বিশ্বাস যদি অয় না, তুমি আক্কেল আলী ভাইরে অনো লইয়া আও, আমরার সামনে মাতাইয়া লও, দেখো না হাছা প্রমাণ অইবো। আমার ঘরো ইনভাইটেশন কার্ড গেছে, এবলা কিতা কইতা? মানে বিয়া ঠিকঠাক অই গেছে নি? ওই, ওই, তারিখ উরিখ অইয়া আরছে। জানো না? আমি কিচ্ছু জানি না। তে কিতা করলাম আল্লাহ? ওবা, তারারে দেখি আমরা কত ইন্সপায়ার অইতাম যে রিলেশন করিয়া বিয়া করমু, আগে থাকি জানাও না থাকলো। কিন্তু দেখছো নি, আক্কেল আলীও করলোটা কিতা? আমেরিকান কইন্যা পাইয়া নগদ পল্টি মারি দিছে। এটা তো আমরাও কত আশা করছিলাম যে প্রেম করিয়া বিয়া করবো। মাই গো। দেখলাম কোনটাও না। লাল পাসপোর্ট আর নীল পাসপোর্টর ওলা পাওয়ার নি বা, হ্যাঁ? রাখ রে বা, অখন পরে মাতিয়ার, আমি এক বেজালো আছি। রাখ। আচ্ছা, ওকে। কিতা অইছে? ই ফোনর উপরে ফোন। আমি তো আরো হসপিটাল মুখা রওয়ানা অইছলাম। কিতা অইছে কইতায় তো? অখন থাকি এ পার আমারে লইয়া মজা লইরায় না কিতা তুমি? বাটপার, চিটার, বেইমান। অত বড় বেইমানি তুমি কিলা করলায় আমার লগে? অত বড় সাহস তোমার কিলা অইলো? আজব ব্যাপার তো, মুখেদি মাত বার করতাম পারলাম না, এর আগে গাইল আরম্ভ করলায়। কিতা করছি আমি? কিতা করছো তুমি জানো না? না। নাটক কররায় কিতা লাগি? নাটক আমার সামনে কম করবা। আমি তোমার সকলতা জানিলিছি, হি? কিতা সমস্যা কিতা? অত চালাকি কেনে করলায়? প্রেম করছো আমার লগে, 3-4 বছরর সম্পর্ক থইয়া তুমি আরখানো বিয়া করলিরায়। তুমি তো কিতা? যে কইছে হে তোমারে হয়তো খবরটা সঠিক কইছে, কিন্তু আমার কুনু হাত নাই। আম্মায় ঠিক করছইন, আমি কিতা করতাম? ও আল্লাহ, তার মানে ঘটনা হাছা। আমি তো তারার কথা বিশ্বাসও করছিলাম না। তুমি কিলা বিয়াত রাজি অই গেলা? রাজি অই গেছো নি তুমি বিয়াত? আজব ব্যাপার, তুমি তো সিরিয়াস অইরায় কেনে, হাইপার অইরায় কেনে? ইনো মায় কথা দিলাইছইন, আর আমি যদি অখন তানরে শরম দেই, বিষয়টা কিলা না, যে কারণে আমি আসলে বাধ্য অইয়াও এক ধরনর। বাধ্য অইয়া কিতা? মানে কিতা কইতে চাইরায়? আধাখান গলার তলে মাত রাখছো কিতার লাগি? এরে হুনো, তোমারে আমি খুব বালা করি চিনি, তুমি আস্তা একটা লুভি মানুষ। যেমনে হুনছো আমেরিকার কেস মারা কইন্যা, পাগল অই গেছো আমেরিকা যাওয়ার লোভে। নানি, 3 বছরর সম্পর্ক তুমি কিলা ভুলি গেলায়, কিলা বিয়াত রাজি অই গেলায় তুমি? একটা বার কিতা তুমার আমার কথা মনো অইছে নানি? কান্দিও না, ইনো কান্দিয়া কিতা করতায়? আসলে বিষয়টা অইলো না, আমার কুনু দোষ নাই, আম্মায় ঠিক করিলিছইন। খবরদার কইয়া দিলাম, আম্মার কুনু দোষও তুমি দিবায় না। তুমি তো আসলে কুনুদিন ইলা সিরিয়াস আমারে বুঝাইছো না, আমি তো মনে করছি তুমি সিরিয়াস নায়। মানে তুমি কিতা কইতে চাইরায়? মানে আমি বুঝাইছি তুমার লগে আমার সম্পর্ক সিরিয়াস নায়? মনে অইছে না কুনু সময় আমার। ও সোনার মাই গো মাই, কার লগে আমি 3 বছর সম্পর্ক করলাম? তুমার লাগি অত কান্দলাম, অত কষ্ট, আমি অত স্যাক্রিফাইস করলাম, আর তুমি কইরায় আমি সিরিয়াস আছলাম না। আচ্ছা, আচ্ছা। কিলা তুমার মুখে দি ইতা মাত বারয়? আচ্ছা, হুনো না, যেটা অই গেছে, অই গেছে। আর সবেউ তো চায় না নি একটু উপরেদি উঠার। আর সবতার পরে আমেরিকার কেস মারা কইন্যা। আর যদি যাইগি একবার, পরবর্তীতে তুমার কথা চিন্তা করবো। চুপ থাকো, তুমার মুখ থাকি আমি আর একটা শব্দ হুনতাম চাই না। তুমি অত বড় বেইমান, তুমারে আমি মন থাকি ভালা পাইছিলাম, মন থাকি বিশ্বাস করছিলাম। আর তুমি আমেরিকার কেস মারা কইন্যা হুনিয়া পাগল অই গেছো, তুমি আমার ভালোবাসা ভুলি গেছো। আর যে ফুরির লগে তুমার বিয়া ঠিক অইছে, আমি তো সব খবর লইছি, এগু দেখতেও সুন্দর না, কালা বিলা, দেখতে বিজাংরা, তুমার রুচির অত দুর্ভিক্ষ নি? বাদ দেও না, সবটা তো আর হুনছো। আমি চিন্তা করছি কুনু রকম যদি পার অই যিতাম পারি, তারপরে আমি তুমারেও নিমুগি। ছি, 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 ছি। মানুষ লোভো পড়লে যে অত নিচে নামতে পারে, তুমারে না দেখলে আমি বুঝলাম না অনে। তুমি আমারে অবহেলা করছো, ইগনোর করছো, তো দেখবায় আমিও কিতা করতাম পারি। আরে সুমি, চুপ থাকো। আমার কথাটা হুনো, সুমি। এরে, তুমারে ভুল বুঝানি অইছে। আমি একটা বার পার অই যিতে পারলে তুমার ওটা উপকার করমু। কিতা ব্যাপার? তুমারে ভাত দিলাম, হি সময় তুমি ভাত খাইলায় না, এখন দেখি মুড়ি চানাচুর মাখাইয়া খাইরায়। ভাত কুড়া খাইতাম, তা খাবার মতো অইছে নি? তুমি যেলা মান্দা, তুমার রান্দা অলা মান্দা। আমি যেছা খাইতাম পারি না ভাই, আমার সব সময় মজা খাইয়া অভ্যাস। ইতা রান্ধো, ইতা আমার লগে যায় না। আচ্ছা, তুমি আমার লগে ইলাখান ব্যবহার করো কেনে, হে? বিয়া অইয়া আইছি মান থাকি আমি দেখরাম একটা জিনিস লক্ষ্য করি যে তুমি আমার লগে সুন্দর করি আইজ পর্যন্ত ব্যবহার করলায় না। খুব যে খারাপ ব্যবহার কররাম, ইলা কিচ্ছু নায়। তুমি অনুযায়ী আমি ব্যবহার কররাম আর কি। অন্যান্য বেশি কররাম। এর চেয়ে ভালা ব্যবহার তুমার লগে করার কথা নায়। আমার লগে এর চাইতে ভালা ব্যবহার করার কথা না কেনে? আচ্ছা, ভালা কথা। খবর লইছলায় নি? কিতা? আমেরিকার খবর, কিতা অবস্থা ইবার? কত আগুয়াইলো? আমি একটা জিনিস বুঝি না, তুমারে কুনু কিছু জিকার করলে তুমি আমেরিকার খবরো যাও কিতার লাগি, হে? লাগে তো তুমি আমারে বিয়া করছো না, আমেরিকারে বিয়া করছো। আমি তুমারে বাজে ভাবে কিছু কইতাম চাই না, কারো মন খারাপ হোক আমার উপরে, আমি ইটা চাই না, কিন্তু তুমি নিজর বিবেক দিয়া তুমি নিজে বিবেচনা করো। আমি তুমারে বিয়া করার মতো বেটি নি তুমি? আমি যদি বিয়া করিয়া থাকি, তাইলে আমেরিকা দেখিয়া বিয়া করছি, আমেরিকা বিয়া করছি। যদি মনে হয় আমেরিকা বিয়া করতে, আমি আমেরিকাও বিয়া করছি, তুমারে নায়। হি সময় না করলায় না কেনে? কেনে হি সময় না করলায় না? হে মানুষ নতুন নতুন বিয়া শাদী অইলে মানুষ কত জাগাত ফাঁকানিত লইয়া যায়, আইজ পর্যন্ত তুমি আমারে কুনু লইয়া বার অইছো? ফাঁকানি। জীবনো সাদা লাত মারিয়া বই রইছো বাপে বেটি মিলিয়া। আমি সাদা লাত মারিয়া বইছি, আমি কিতা করছি তুমার? মাতো না কিতার লাগি? আমেরিকা যাইমু, তারপর অন্য মাত। এর আগে কুনু মাত নাই মারো। মাততে অইবো তুমার, মাতা লাগবো। সংসার করলে বালা করি করো, আর নাইলে আমারে আগে থাকি জানাও, সংসার করতে পারতায় না। কিতা করতায়? তুমি বালা করি মনো রাখিও, তুমি কিন্তু এখনো আমেরিকা গেছো না, আমেরিকানি কেইসর কইন্যা। তুমি যে বাট লাগাইছো, যে ব্যবহার আমার লগে কররায়, আমার তো লাগের আমেরিকা যাওয়ার বাদে তুমি আমারে চিনতায় না। আমি তুমারে চিনতাম না? তো আমার কাছে লাগে তো তুমি খালি ফার অইবার চিন্তাধারা কররায়, কুনু রকম ফার অইয়া তুমি আমারে উষ্টা মারি ফালাইবায়। তখন কুট্টা তখন দেখা যাইবো। তখন কুট্টা তখন দেখা যাইবো, নায় নি? মানষে জীবনো সুখ শান্তি লাগি সবতা করে। মানে কিতা? সুখ শান্তি? ইটা কিতা লাগাইছো তুমরা চিল্লাচিল্লি? আমি একটা তো বইতাম পারাম না শান্তি মতো, তুমরা চিল্লানির যন্ত্রণায়। হুনো গো আম্মা, ইনো চিল্লাচিল্লি করাম না, দরকারি মাত মাতরাম। যেটা প্রয়োজন, যেটা না মাতলে অইতো নায়, খালি ওটাউ মাতরাম, চিল্লাচিল্লি কুনটাও কইরাম না। কিতা মাতরায়? কিতা অত প্রয়োজনীয় মাত? ও তো আমেরিকার মাত মাতরাম। আপনার ফুয়ার ই মাত ছাড়া আর কুনু মাত ঠিকঠাক অই গেছে নি গো মাই? কি? ওখানটা জিকাও। মাতো না বেটি, কিতা কইলা, আমেরিকার কথা মাতরায়? আচ্ছা আম্মা, আপনার সমস্যা কিতা কইবা নি? What is this? আপনার লগে কুনতা মাতা যায় না, যেমন আপনার ফুয়া এমন আপনে। কুনতা মাতাত গেলে খালি America, America, America. America কিতা, হলতা কিতা আমার? আমার লগে ইলা মাতো না চিল্লাইয়া তুমি। আমি তোমার অর্থ মানে আমেরিকার কথা ও আম্মা, তুমি তো আমেরিকানি আনছো না গো, উগান্ডার কইন্যা আনিলিছো। কিতা কইলা? আর কত লাখান তুমি আমারে অপমান করতায়, কও চাইন, হে? মাঝে মাঝে তো মনো অয় হকলতা ফালাইয়া বাপর বাড়ি যাই গিয়া। না, না, না গো মাই, না গো মাই। ই কথা কান্তা কইও না। আমার বাপ লগে ঢং করছে, ঢং করছে। এই, সরি কও, সরি কও। কারে সরি কইতাম? কিতার লাগি সরি কইতাম? হুনো আম্মা, তুমি যেটা শুরু করছো না নি, খালি মানিয়া নিরাম। মা দেখিয়া, তোমার আর সন্তান নাই, ওটার লাগি খালি উল্টা পাল্টা করাম না। আর বউত আগে তোমারে সহ ই বাড়ি সহ আমি ফালাইয়া থুইয়া গেলাম। ইটা কিতা মাতস বেটা? পাগলর লাখান, পাগলর ফুয়া কোনা না। ও বৌমা। ওবা, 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 ওবা। কিতা? বুঝিয়ার আমি। আমি যেটা বুঝার বুঝিলছি। ভাত তো খাইলাম না, শান্তিতে দুইটা মুড়িও খাইতাম পারলাম না। তোরা কে অশান্তি দের? কে অশান্তি দের নি? ইখান তোমারে বুঝাই নিতো নায়। তোমার অখন সুর উল্টি গেছে। এক কাম করো না কেনে, কুলো লইয়া, ওলে ললে, ওলে ললে, বৌমা লে, বৌমা লে করো না কেনে, একবারে কাম অইছে। দেখো, রাস্তা। ফুয়ায় কিতা কইতা বা কিতা মাততা, বৌমা। ভালা গো। ভালা গো, হুনো গো। তোমার টিপস দেই কিছু। আমার কথা হুনো। ও বেটি বৌমা, তুমি ইলাখান থাকো কিতার লাগিয়া? একটু সুন্দর সুন্দর অইয়া সাইজ্জা গুইজ্জা থাকতে পারো না? দেখছো না নি, মাইনষর বেটিন্তে পার্লারো গিয়া যে সুন্দর করিয়া সাইজ্জা গুইজ্জা থাকে, কালা বেটিন ধলা অই যায় গিয়া। আর অউ যে আমার ফুয়ায় খানির লাগি চিল্লায়, তুমি রান্ধতে বাড়তে পারো না নি? সমস্যা নাই, ইউটিউব দেখতে পারো না? ইউটিউব দেখি দেখি মাইনষে একবারে ব্যবসা পর্যন্ত করিলায়, দোকান করিলায়, রান্ধা বাড়ার দোকান, হোটেল হোটেল দিলায়। আম্মা, আমি যে রান্ধা বাড়া করি, আপনার কাছে কিতা খারাপ লাগে নি? আপনে খাইন না নি? না, আমি তো খাই, অত খারাপ খারাপ নায়। তে আপনার ফুয়া কেনে খাইন না? কেনে তাইন খুঁত ধরে? আম্মা, ইটা একটা উছিল্লা। আসলে আমারও ভুল, আমার ইখানো বিয়া বওয়াটাও ঠিক অইছে না। যে সময় তাইন আমারে দেখাত গেছলা, সে সময় তাইন খেজাখেজি করছিলা, সে সময় আমার সন্দেহ অইছিল যে তাইন রাজি না আমারে বিয়া পুরো বেটি ফাঁকি। আপনে জোরাজুরি করছইন, আর আমি আমেরিকান কেইসর কইন্যা দেখিয়া তাইন আমারে বিয়া করতে বাধ্য অইছইন, নাইলে তাইন আমারে বিয়াও করলা না অনে। আমার কথা হুনো রে বৌমা, ইতা মন থাকি ফালাই দেও সবতা, ইতা কুন্তাও নায়। আসল কথা অইছে কিতা জানো নি, আমার ফুয়া একটু মন ভুলা, বুঝছো নি, একটু উনিশ বিশ করবো, ছোটবেলা থাকি একটু এক রুকা, বুঝছো নি কিতা অইছে? আম্মা, আপনে তো খালি বুঝাইন, ইটা সংসার কয় না। এরে, কি অইছে? গাড়ি লইলে কিলা? গাড়ি তো তোমার কইলাম আমি না করি। গাড়ি লইলে ইলা মজা লাগতো না, কইতাম। ড্রাইভার লগে থাকো, কিনা টানি দিলাম তুমি। এরে হুনো, তুমি আমার লগে আও। ইলা লগে ঘুরলে আলাদা একটা ভালা লাগে। এই রিক্সাটা ঘুরলে খুব মজা লাগে। তুমি ঘুরে দেখো না, বাদে না বুঝতা। তা অবশ্য ঠিক আছে। কুনবায় যাইতা? আচ্ছা, বাই। ও আফা! ইয়া, যেতা হুনলাম হাছা নি আফা? কেমনে কিতা ঘটনা ঘটাইলিছো না নি? কিতা, এরা কে? তারার কথা আর কইও না। একজন অইলো গিয়া গ্যাস্ট্রিক, একজন অইলো গিয়া ঠান্ডা। মানে কিতা? ইতা কিতা মাতইন? আমি কইরাম দুলাভাই। কিতা কও? আক্কেল জ্ঞানর কথা কইতাম নি দুলাভাইরে? এই, থাবা একটা মারি দিমু। সকল জাগার ঢং নায় কিন্তু। কিতা কইতেছে ইরা? ইয়া আল্লাহ, তুমি তারার কথা হুনিও না। ইটা অইলো গিয়া আমরার এলাকার ছোট ভাই আমি। দুলাভাই হিসাবে তোমার কাছে ওরা ঢং করে, বুঝছো? ও আচ্ছা, আচ্ছা, ঢং কররায় নি? জি দুলাভাই, ঢং কররাম। কিতা বা, দুলাভাই তো সেই দেখতে। ও সেই, কই আক্কল জ্ঞান আর কই। আফা, তুমি জিতছো গো বইন। জিতছো আফা, জিতছো। কিতা কয় তারা, জিতছো মানে? আল্লাহ, তুমিও তো এক্সাইটেড অই গেলে কিতা লাগি? তারা তোমার লগে ঢং করে, তুমি তারার দুলাভাই। তারা অখান বুঝার, জিতছো মানে তুমি সুন্দর, স্মার্ট, আমার লগে তোমারে মানাই। না নি দিদি আজুল? আরে, আরে, খুব সুন্দর মানাইছে। আও, আমরা লেট অই যায়, আটো। ও আফা, চলো। কিতা? দুলাভাই লন্ডনি না কিতা? অফ কোর্স লন্ডনি। তোর কিতা মনে অর? তো ছক্কা মারি দিছো। দোয়া করি। হাছা লন্ডনি? আল্লাহ, তোমার লগে আমি ঢং করতাম না, আও ভাই। ওবা, সুমিয়ে তো ঘটনা পুরাও ঘটাইলিছে। হাছা লন্ডনি, কিতা মনে অর? আরে ভাই, লন্ডনি তো, আমি খুঁজ লইয়া দেখছি। বেশ বুঝতে ওলানো লাগে। বাবা, ইবায় তোমার আক্কেল আলী আমেরিকানি কইন্যা বিয়া করিয়া প্রতিবন্ধী তো লাখান অখন ঘরো বইতে আছে। আর সুমিয়ে যেহেতু লন্ডনি বিয়া করছে, তে তো লন্ডন যাইবো গি। ইয়ার আয়, আক্কেল আলীরে গিয়া একটা খুচা দিয়াই, চলো। চলো ভাইয়া। আয়, আয়, চল। গাছর মাঝে একটা আম নাই, গাছ খালি করিবা লাগছে। ও মানিক ভাই, তুমি মনে অনো নি? আমি তোমার ঘর তুকাইয়া গিয়া ইয়ার। ঘর তুকাইরায়? বাইরে বা, ও গাছো কয়টা আম আছে, বিয়ার উলিয়া নাই নি, কে কুনবায় খাইলিছে। তা খাইতে এখন, কে কুনবায় নিছে, দেখবা। আমারে কিতার লাগি তুকাইরায়? আর কইও না বাবা ভাই, মিস অই গেছে। ই দামান দিন আগে পাইতাম, তোমার ফুড়ি ও দামান্দর গেছে বিয়া দিতাম। ইয়া আল্লাহ রে বাবা ভাই, সময়র কাজ সময়ও করছো না, অখন কইয়া লাভ আছে নি? আগে কইলাম তোমারে বালা দামান দেখো না, এই সময় দেখতে পারলায় না। আগে পাইলাম না, অখন পার্টি এখন জানো নি কিতা? আমেরিকার কেসর কইন্যা পাইলে 10 লাখ টেকা দিবো। হায় রে ভাই, অখন টেকা দিয়া কিতা অইতো? অখন আমার ফুড়ি আমি বিয়া দিলাইছি, 10 লাখ না 20 লাখ টেকা অইলে তো আমার ফুড়ি আর আমি ফিরাই আনতে পারতাম না। তোমার ফুড়ির কথা কইরাম না বা, তোমার হালা বা সম্বন্ধী, তারা তো ফুরি শিয়ানা আছে না নি? তারা তো কিছুর ভিতরে। ভাইরে বা হুনো, এরা তো সব ভাই লাগায়। আচ্ছা, তুমি যেহেতু কইরায়, আমি মাতিয়া দেখি, যদি কুনু ব্যবস্থা অয়, তে আমি তুমারে কইমুনে। চেষ্টা করো, তুমি ফায়দা অইবো রে ভাই। না, ই বুঝরাম আমি ফায়দা অইবো, তুমি মাতছো যেহেতু তুমার ফায়দার লাগিউ মাতছো। যেহেতু অনো আইছো, আও চা খাই, আমার বাসাত চা খাই যাইবা না? যাও। আও। সালাম আলাইকুম আমেরিকানি ভাই সাব। ভাই, আমেরিকাত গিয়া কিন্তু আমরারে ভুলইন না। এই, মানষে তো এমনে তোরে ঠান্ডা, আর তোরে গ্যাস্ট্রিক ডাকইন। হ্যাঁ, তুমরা খাইছলো যাইতো নায় নি? যেসারে রাস্তাত পাইলায় আঙ্গুল দিলাইলায়, নায় নি? ভাই, আঙ্গুল দিলাম কই? তুমি কিতা বিয়া করছো আমেরিকা যাওয়ার লাগি না? ও ভাই, বালা কথা তো কইলাম ভাই। আমেরিকাত গিয়া ভাই, ছোট ভাইন্তরে ভাই ভুলিও না ভাই। এবারে নেই, তুমরা খাইছলো তত খারাপ না, হ্যাঁ? মানষরে খালি আঙ্গুল দেওয়াত থাকো। ওটার লাগি তো মানষে তুমরারে কইন, দুটা কুফা। তুমরার মুখ দেখে যদি কুনানো যায় না নি, তে ই কামো টাটা পড়ি যায়, হ্যাঁ? আঙ্গুল দেওয়া ছাড়া কুনু কাম নাই নি তুমরা তানোর? কেন আঙ্গুল কিতা দিলাম ভাই? যেটা সত্যি ওটা তো কইলাম ভাই। আর তুমি আমরার এলাকার বড় ভাই, তাছাড়া একমাত্র আমেরিকানি ভাই, তুমারে মাতানির আমরার দায়িত্ব আছে আনি রে বাবা। আর কুনু দায়িত্ব নাই তুমরা তানোর? আর আমেরিকানি ভাই কিতা? আমি কিতা আমেরিকাত গেছি কিনি, হ্যাঁ? আমেরিকাত যখন যাইমু, তখন আমেরিকানি ভাই ডাকিও। এর আগে আঙ্গুল দিও না আইয়া। চল, বাবা, রাগ করিল্লা রে বাবা। আপনে তো খুশি অইতা ভাই, এই রাগ করার কিতা? ইয়া আল্লাহ রে বাবা, ই রাগ করো কিতা লাগি? 2 দিন আগ অউক আর 2 দিন পিছ অউক, আমেরিকাত এমনেও যাইবা। কম মাত, একদম কম মাত বে। আচ্ছা, একটা কথা কও চাই, আমার আমেরিকা যাওয়া লইয়া তুমরা অত ইন্টারেস্ট কেনে? তুমরার লাভ লস কিতা ইনো? আরে ভাই, লাভ লস আছে আনি আমরার। কিতা লাভ লস? ফাউরিলিলায় নি? কিতা? আপনার এক্সর কথা। ও, এক্স কিতা অইছে? আপনার সাবেক প্রেমিকায় এখন লন্ডনে দামান বিয়া করছইন, তাইন লন্ডন যাইবা গি, তে আপনে আমেরিকা যাইবা কি না, ইগু আমরার জানা দরকার না নি? মানে, সুমিয়ে কিতা বিয়া করিলিছে নি? বিয়া করছে কি না, কিতা কয়? ই কিতা কয়? আপনার দিকে কুনটাও জানেন। আপনে তাইরে দাগা দেওয়ার লাগি আমেরিকার ফুরিরে আপনে বিয়া করতে পারেন। আর তাই আপনারে খুচা দেওয়ার লাগি কিতা লন্ডনি দামানরে বিয়া করতে পারে নাই? আর তানর হাজবেন্ড কিতা কইতাম ভাই, যে স্মার্ট, খালি চাওয়ার মনে কয়। ঠিক আছে, আমি একদম ঠিক আছে। এই, মুখ বন্ধ করিলাও। ভাই, আমরারে জারি মারি আপনে মুখ বন্ধ করেন। ঠিক আছে, ভালা কথা। আস্তা এলাকার মানষরে আপনে মুখ বন্ধ করতে পারবেন না। মাই গো মাই, এই সময় আমেরিকার লুভে কালা ফুরিও ভাই বিয়া করলা না, আমেরিকা তো আর যাওয়া অইলো না আপনার। ভাই, ভাই, কবে যাই ভাই আমেরিকাত? কইয়া, আরে ভাই, শরম পাইলিছে তো সোয়ানি, অত যাতে গেছে কি? ফালকু নাইকা। আল্লাহ গো, ও মাই গো মাই, আমারে একটু পানি খাওয়াও বৌমা। ও বৌমা, আমারে একটু পানি খাওয়াও গো। আমার ভিতরে কিতা করে গো, অশান্তি করে। মানুষ নাই নি রে, আমার কান্দা কানো আইবার লাগি, ও আল্লাহ, ও বৌমা। কিতা গো, কিতা অইছে? চিল্লাইরায় কেনে? বৌমা না, আমি তুমার ফুয়া। আকেল আলী নি বেটা? ও বেটা ফুত, অত আশা আছিল রে বাবা, তোর লগ কানো আমি আমেরিকা যাইতাম। আমি তো যাইতাম পারতাম না, তুই যাইবে, আমি দেখতাম পারতাম না রে ফুত। মাইজিরে গো হুনো, ই দুখখানতা তুলিও না, বুঝছো নি? বারা তো বারইতাম পারি না, মানষে দেখলেও টিটকারি মারে, তখন তুমিও টিটকারি কররায় নি আমার লগে? না রে ফুত, অত দিনর স্বপ্ন রে ফুত, কিলা টিটকারি করমু? তুই আমেরিকা গেলে আমারেও নিবে, আমার কত আশা ভরসা রে ফুত, তোর লগ কান্দাত আমি যাইতাম, বাঁচতাম না রে ফুত বেশি দিন। আমি দোয়া করি, আমি আল্লাহর গেছে দোয়া করি, আল্লায় তুমারে হায়াত দেউক্কা, বাঁচাইয়া রাখউক্কা, অন্তত আমেরিকাত যাওয়া পর্যন্ত। তুমি যে আশা করি আমারে বিয়াখান করাইছো, আল্লায় যেন তুমার আশাখান পূরণ করে দেউক ভাই। আমার আশাখান পূরণ অউক আর না অউক রে বাবা, তোর আশাখান পূরণ অউক, মায়ে দেখে যাইবো মরার আগে তুই আমেরিকা গেছস, তোর আশাখান পূরণ অইবো রে বাবা। মিছা আশ্বাস তুমারে দিয়া লাভ নাই গো মাইজি। ই আশা মনো অয় না তুমার পূরণ অইবো। আমার হউরে তুমার লগে বাটপারি করছইন, ডাইরেক্ট বাটপারি করছইন। আমার মনো অয় বুঝছো নি, আমেরিকা টেমেরিকা কুন্তা নায়, ইতা কুনু কেস টেস মারা নায়, কুনু রকম কইন্যা অগু আমরার গেছে গছাইছইন। আর তুমিও তো বেলবেলা মাইজি, খালি কইছে আমেরিকার কেসর কইন্যা, আর তুমি গিয়া লই আইছো। ইতা কিতা মাতস বেটা, আমি তো কুন্তা বুঝলাম না। যেতা মাতিয়ার গো মাই, বুঝিয়া মাতরাম, একবারে হাছা কথা মাতরাম, বুঝছো নি? ও বেটা, ইতা কিতা কস? তারা নু কইলো, বিয়ার 2-3 বছর বাদে আমেরিকা তুই যাইতে পারবে। 2-3 বছর অইছে না নি? তারা তো কইছে, বিয়ার 2-3 বছরর ভিতরে তারা আমারে আমেরিকা নিবোগি। বিয়ার কয় বছর অইছে? কয় বছর অইছে? আমি তো এক যুগর উপরে অই গেছে গো মাই, এক যুগর উপরে। কিতা কস? 12 বছর অই গেছে গি নি? তে কিতা কইরাম? তুমি কুন দুনিয়ায়? বছরের মধ্যে আমেরিকা যাইতে পারলো না নি? আর কুনদিন যাইতাম পারমু করি গো মাই, আমার মনে অয় না। ইয়া আল্লাহ। বুঝছো নি? অউ যে ঢাকাত যাওয়া আওয়া করছি চাইর ছয় বার, এর মাঝে ফুল ফ্যামিলি লইয়া আমেরিকাত হকল যাইতা গিয়া। অউ টেকাগুনো দেখিয়ার আমার বিফলে যাইবো। ইয়া আল্লাহ, কিতা কস বেটা? কতটা টেকা খরচ করছি। লগে করলো কিলা বেটা? অখন বুঝরায় নি মাইজি? ইয়া আল্লাহ, নিরাশ অইস না রে পুত। ধৈর্য ধর, অইবো। তুই যাইবে একদিন আমেরিকা, চিন্তা করিস না। অয়, অয়, আমি আমেরিকা যাইমু, হুনো গো মাইজি। আর মিছা আশাটা আমারে দিও না, বুঝছো নি? আমার তো সব কুল গেছে, কুনু বায়ও নাই। অউ যে অতটা বছর ধরি এক যুগর উপরে অই যার, একটা বাইচ্চা কাইচ্চার মুখ দেখতাম পারলাম নি, কও চাই। না গেলাম আমেরিকা, না অইলাম বাইচ্চার বাপ। মানষে তো কততা কইন, কত ধৈর্য ধরি যে মাইজি চলরাম। তুমারে কথা তো ভাঙ্গিয়া কই না, যার তার তাই না বেটি। হ পুত, মানষর কথা হুনিও না, মানষে কততা কইবো। অইবো রে পুত, বাইচ্চা কাইচ্চা অইবো, আমেরিকা যাও গিয়া, দেখবা বাইচ্চা কাইচ্চা আল্লায় দিবা। অইছে রে গো মাইজি, মাইজি তুমার আল্লার দোয়াই, তুমি মুখখান বন্ধ করিবো, তুমি বেমারি মানুষ, অততা মাতিও না। যেগুর বাংলাদেশর না, ওগুর আমেরিকা গেলে বাইচ্চা অইবো না নি? কিতা হিসাব মিলাও রে গো মাইজি, আমি অখান তো বুঝি না। আমারও ভুল অইছে, মস্ত বড় ভুল আমার অইছে। আমার উচিত আছিল ই সময় তুমার কথাটা না হুনা। অউ তুমার কথা হুনিয়া, মানে তুমারে কিতা কইতাম, মায় কইছইন, মার কথা রাখতে গিয়া আজকে আমার ই সর্বনাশ। না ডাইনে, না বাউয়ে, না সামনে, না পিছে। মাইজি, আমার কুনু গুণ রইলো না। তুমার তো এক পুয়া আছে, আমার কিতা আছে দুনিয়াত? ও আমেরিকানি কইন্যা, আও হরি সেবা যত্ন করো। আমেরিকা তো যাইতে পারলায় না, অনো অন্তত কুন্তা করো। গুরু হিবায় কইছে, মাথায় কাম করে না, যাইতাম বাড়িত, যাই আবার করে দি। আমার ফুয়াগুতার ধৈর্য নাই। ও আল্লাহ, আল্লাহ রে বাবা, আমার ফুয়াগুতারে ধৈর্য দাও। আমার ফুয়াগুতারে আমেরিকা যাইতো আশা করতে আশা করতে। আরে, ই কারে দেখলাম? তুমি দেশো আইলায় কুনদিন? এক সপ্তাহ অইছে। ভাই, ভালা আছইন নি? জি ভাই, ভালা আছি। আপনে ভালা আছইন নি? আর তো আছি, কুনু রকম দিন যার। ইয়ালা কুনু রকম দিন যাইতো কিতা লাগি তে? আমেরিকা যাওয়ার লোভে আমার আগে বিয়া করলা, এখন দেখি তুমি দেশো, আমি লন্ডন মারি আইলাম। বিষয়টা অইলো আমেরিকার বিষয় তো একটু লেন্থি প্রসেস। অউ অর অই যার, অউ তো অলা করিও দিন যার গি। তবে আর কুন দিন যাইতায় তে? বয়স তো কম অইছে না, দাড়ি উড়ি দেখি ফাকি গেল। না, একটু বুড়া অইয়া যাইতায়। বুড়া অইয়া আর হিনো গিয়া কিতা করতায়? না, ইয়ে, মানে, বয়স অইলে তো আর দাড়ি মুছ ফাকবো, ইটাউ স্বাভাবিক। হাসানি, না, ইখান অবশ্য ঠিক আছে, বয়স অইলে তো দাড়ি মুছ এমনেউ ফাকবো, it's normal. But তুমার লাগি আমার যে দুখ লাগের জানো নি, তুমার বিয়ার অই গেল 10 বছর, আমেরিকানি কইন্যা বিয়া করলা আমেরিকা যাইবার লাগি, বাট এখনো তুমি দেশো, বিষয়টা কিলা লাগের নানি কও চাইন? আমি এখান জিনিস কুনটা বুঝলাম না। তুমি কইলা তাইন তুমার এলাকার বড় ভাই। এখন উবা উবা তাইনরে শরম দেওয়াত লাগি গেলা। আমেরিকাত যাওয়া কিতা মুখর কথা নি? ইনো তাইন দিছইন সবতা জমা টমা, একটু লেট অইবো। ঠিক কইছইন ভাইসাব। আসলে অউ রিজেক যেন ইনো তো থাকা লাগবো। বাংলাদেশো যতদিন রিজেক আছে, অতদিন তো বাংলাদেশো থাকা লাগবো। আর ইনো তো আমার আতর কুনু বিষয় নায়। যখন রিজেকে আমেরিকায় টান দিবো, তখন মানে ফুস করি গেছি। ইখান বুঝো নি যে সব আল্লার ইচ্ছা, জোর করি কিচ্ছু পাওয়া যায় না, আর লোভ করিও কিচ্ছু পাওয়া যায় না। ডাকর একটা কথা আছে না, লোভে পাপ, পাপে মৃত্যু। যাই হোক, তুমার একটা কথা আমি কইছিলাম, মনো আছে নি তুমার? মনো করি দেখো চাইন যে আমি তুমারে দেখাইয়া দিমু। কিতা কইলায়? তুমি আবার তাইনরে কিতা দেখাইতা? না, তেমন কুনতা নায়। তান লগে আসলে আমার একটা বাজি অইছিল, মানে তাইন কইছলা তাইন আগে আমেরিকাত যাইবা, আর আমি কইছিলাম আমি আগে লন্ডন যাইমু। দেখো, আমি লন্ডন গিয়া অলরেডি আবার ব্যাক অইয়া আইছি, বাট তাইন এখনো দেশো, অতাউ আর কি মাতরাম। ও আচ্ছা, আচ্ছা, ইতা লইয়া অত আড়াই বড়াই করিও না, ভাইসাব এনে শরম পাইরা। ইয়ালা, তানর শরমর কথা কইরায় নি? তানর আবার শরম একটু কম, ঠিক না নি, শ্রদ্ধেয় বড় ভাই? যাই হোক, যদি কুনুদিন আমেরিকাত যাও, জানাইও, তুমার লাগি কিন্তু দোয়া আছে, শুভকামনা রইলো। আমরা লেট অই যার। আও। দেখি ভাইসাব। আল্লার, অউ দিনও পারইন না, কুনুগে ফাইলিবো, ফাইয়াউ মাতিবো। 10-12 বছর অই যার, খালি আমরাটা করলো। America, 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 America যাইরাম। দেখো, তাই তিন চাইর চক্কর মারিয়া লন্ডন থাকি আইয়া। আর আমি অখন দেশো পড়ি রইছি। অউ দিনও না বারই, রাইত বারইলাম। কথায় আছে না নি? যেনো গেলেও বাঘর ডর, অনো গেলেও রাইত অয়। কিতা যে করতাম, আমেরিকা যাওয়ার লোভে অলক্ষী এগু বিয়া করিলিছি। অলক্ষী বিয়া করি আমার সব বায় অলক্ষী লাগি গেছে। না যাইতাম পারাম আমেরিকাত, না কিচ্ছু করতাম পারাম দেশো। একবারে আত বন্দি অই গেছি। নির্ঘাত তাইর বাপে আমার লগে চিটারি করছে। তার অসল মাল আমার গলাত ঝুলাইছে আমেরিকা নিবো কইয়া। উড়াত দেখাইয়া অউ যে কথা আছে না নি, উরাত দেখাইয়া বউ নদী পার করছে। তাইর লগে বালা ব্যবহার করলাম, কিন্তু এখন তাই বালা ব্যবহার করলে অইতো নায়। তাইরে যখন শাটারিং শুরু করমু, তখন অটোমেটিক তাইর বাপর কইলজাত গেলা, এছাড়া কুনু রাস্তা নাই। সালাম আলাইকুম। ওয়ালাইকুম সালাম। জি অয়, দামান। তে দিনো কিলা আইতাম? দিনো আমার মুখ আছে নি রে বাবা? আমার এখান কথার উত্তর দেউক্কা চাই। আপনে কেনে আমার লগে অত বড় বেইমানি করলা? কিতা রে বাবা, আমি তোমার লগে বেইমানি করলাম? ই যেমন আসমান থাকি পড়ছইন, কিতা রে বাবা, এমন মাত মাতরা। আপনার মাতে তো বুঝা যায় খুব বালা মানুষ, কিন্তু আপনার ভিতর তো মানুষ বালা নায়। ও বাবা, ইলা না, তো বুঝাইয়া কও, কিতা অইছে না? কিতা বাবা বুঝাইয়া কইতাম? বিয়ার সময় আপনারা কইলা আমেরিকানি কেইসর কইন্যা, বিয়া করলেও 2 থাকি 3 বছর বেটি আমেরিকা যাইমুগি। কয় বছর অইলো আব্বাজান? 10 বছরর উপরে চলের। মানষে অখন আমারে লইয়া টিটকারি মাররা। আমার পরে মানুষ বিয়া শাদি করিয়া লন্ডন আমেরিকাত গিয়া আরছইন, আর আমি বাংলাদেশো ফসরাম বইয়া বইয়া। ও, ও কথা নি রে বাবা, এর লাগি তুমি অত রাগ দেও। বাবা রে, আমারও তো কত শখ আছিল আমি আমেরিকা যাইতাম। আমি মনে করি গাতো যাইমু। আমেরিকা যাওয়ার আশা আর আমার পূরণ অইতো না রে। আপনার অখন কবরো যাওয়ার সময়, আপনে আমেরিকা যাওয়ার চিন্তা বাদ দেউক্কা, আমার চিন্তাটা করউক্কা, আমারে একটা বুঝ দেউক্কা। আমি মানষর সামনে মুখ দেখাইতাম পাররাম না, মানষে আমারে লইয়া হাসি ঠাট্টা করের। আচ্ছা, বা এখান কথা কউক্কা চাই আমারে। আসলেও কিতা আপনারা আমেরিকার মানে অ্যাপ্লাই করি রাখছইন না, ইতা খালি বাউতাবাজি কররা? ও, তুমি নিজেও তো রে বাবা এমবেসিত গেলায়, গিয়া হকলতায় জমা দিয়া আইলায়, তে আমারে দুষরায় না। ই দেশ থাকি যদি ভিসা দেয় না, আমার কিচ্ছু করার আছে নি বাবা, কও চাইন? আমার কিতা শখ নাই নি? আমার দামান আমেরিকায় যাইতো, আমার ফুরি আমেরিকায় যাইতো, তোমার লগে আমরা দুই নম্বরি কেনে করতাম রে বাবা? আমার ফুরি তোমার গেছে বিয়া দিছি, না দুই নম্বরি করার কুনু দরকার আছে নি? আব্বা, আপনে মাতইন না জানো, মামা ওরে হারাইছইন। হ্যাঁ, খবর কুনদিন লইছইন নি? অউ যে নাম অনেন হারাইছইন, কাম কররা নি? কাম যদি না করইন, তাইলে হাজার হাজার ফাইল বছর কা বছর পড়িয়া থাকের। ইতা বউত বেটাইন আছইন, অউ জুয়ান বয়সে অ্যাপ্লাই করছইন, বুড়া অই গেছইন, আমেরিকার মুখ আর দেখছইন না, কবরো গেছইন। কাম করতে কউক্কা, একটু খোঁজ খবর লউক্কা। আমি তো সব সময় খোঁজ খবর লই, আর তোমার মামাও ঋণ অইলা বেমার, অসুস্থ, আর তাইনর ফুয়া ফুরিন্তে এই বিষয়ে তেমন গুরুত্ব দেয় না, পাক্কা টেকা পয়সার দরকার তো, বুঝরায় তো। ও আচ্ছা আচ্ছা, টেকা পয়সার দরকার, ই তো 10 বছর পরে আইয়া কইরা নি, ইতা তো আগে কইলে আমি আগেও দিলিলাম অনে। টেকা পয়সা লাগলে কউক্কা, টেকা পয়সা দিমু। না রে বাবা, ইলা কিচ্ছু না, অউ কথাউ কইতাম চাইরাম, তারা তো ইনো টেকা পয়সা বহুততা খরচ করে, অ্যাপ্লাই যে করছি, পাক্কা টেকা পয়সা খরচ আছে, তারা তো টেকা আমার গেছে খুঁজের না, আমার কইন না যে আমি টেকা দেওয়া লাগবো। আচ্ছা আব্বা হুনউক্কা, আপনে এখান কথা কান খুলিয়া হুনউক্কা, আপনে তারার লগে যোগাযোগ করউক্কা, যোগাযোগ করিয়া বিষয়টা কুনানো আটকিছে, অগুর একটা খবর লউক্কা। বাবা, যদি আমার টেকা দেওয়া লাগে, আমি টেকা দিমু, এর বাদেও আমার একটা উপায় করিয়া দেউক্কা। আমি বাংলাদেশর মুখ দেখাইতাম পাররাম না মানষরে, আমার দুঃখটা একটা বুঝউক্কা। তুমি অস্থির অইও না, আমি খোঁজ খবর লইরাম, দেখি কিতা অবস্থা। দেখউক্কা, দেখউক্কা। হেনো কে আছো রে? দামান আইছইন, একটা চা দেও। রাখউক্কা আপনার চা, আপনার চা আপনে রাখউক্কা। আমি আর চা খাইরাম না, চা খাওয়া সাদাত অইছে না আব্বা, মিজাজ খুব খারাপ আছে। আচ্ছা, ঠান্ডা রাখো মাথা। দেখো চাইন আল্লাহ, বেটার মাথা গরম অই গেছে, বেটাও বিরক্ত অই গেছে। অত বছর ধরি আমেরিকার ভিসা অর না, বেটায়ও বা কিতা করতো। ইতা কিতা মাতো আব্বা? তাইন আমরার বাড়িত গিয়া তুমার লগে রাগসুগ করছইন। তাইন যে আমরার বাড়িত যাইবা, ইখান তো আমার লগে মাতিছইন না। আচ্ছা আব্বা, আমি তুমার লগে পরে মাতরাম। অয়, অয়, আমি পরে ফোন দিরাম। তুমি আমরার বাড়িত গেছলায় নি? কেনে? অপরাধ অই গেছে নি? ইয়াল্লা, অপরাধ অইতো কিতার লাগি? আমারে কইলেও তো আমিও তুমার লগে গেলাম নে। আমি একলাও মুখ দেখাইতাম পাররাম না, মানষে দেখিয়া টিটকারি কররা। আর লইয়া যাইতাম নি তুমারে, আর তুমি নু কিতা করো হাইঞ্জাবালা? টাঙ্কি মাররায় নি? দূর হ, তুমার মুখো তো বেফাইশা কিতার লাগি, মুখো কুন্তাও আটকায় না। আমি অত রাইত খালি কেন উবাইয়া টাঙ্কি মারতাম কিতার লাগি? দেখো, আমার লাখান আর কেউরে ফাঁসাইতায় নি পারো। ইতা কুন ধরনর মাত কথা? খালি উল্টা পাল্টা মাত মাতরায়। আচ্ছা, তুমি আমরার বাড়িত গেলায়, গিয়া আমার আব্বার লগে রাগসুগ করলায় কেনে? আর চা নাস্তা না করিয়াও আইলায়। আরো চা খাওয়ানির স্বাদ রইছে নি, হি? তুমরার কুনুগুরে আমি বিন্দু পরিমাণ বিশ্বাস আর করি না। তুমরা চার কথা কইয়া আমারে বিষ খাওয়াইলিবায়। ইতা কিতা মাতো, হে? তুমি দামান কুটুম, আমার আব্বায় তুমারে বিষ খাওয়াইতা কেনে? বিষ খাওয়াইতা কেনে আর ইখান কইও না। বিষর গেলাস আমার আতো দিয়া বই রইছে। ইতা কিতা মাতরায় তুমি? কিতা মাততাম আবার, হে? আচ্ছা, বিয়ার আগে কিতা কথা আছিল? কিতা কথা আছিল? বিয়ার 2 থাকি 3 বছরর ভিতরে আমারে আমেরিকাত নিতা। অখান কথা আছিল না নি? অয়। কয় বছর অইছে বিয়ার? 10-12 বছর। নিছইন নি আমেরিকাত? নিছইন নি? এখন বিচার না অইলে কেনে আমার একবারে কম মাততায়, কুনু মাত মাততায় না। বিচার না অইলে তুমরা কুন বাটপারি যে আমার লগে কররায়, আমি অখান চিন্তা করি পাই না। হুনো, আমরা কুনু বাটপারি করছি না। এখন বিচার না অইলে আমরা কিতা করতাম? সব সময় দেখছি উঠতে বইতে তুমি আমারে আমার আব্বারে দুষো। কেনে দুষো? কেনে দুষি? আমার আরাম লাগে, আমার স্বাদ লাগে। আমি যখন রাস্তাত বারই, অউ বাইচ্চাইন্তে, দুধর বাইচ্চাইন্তে আমারে যখন আঙ্গুল দেইন, তখন দুখটা আমার লাগে, কইলজাটা আমার জ্বলে, বুঝছো নি? হুনো, অউ তুমার মামু, অউ যে আমেরিকাত থাকইন, নির্ঘাত হে বেটা একটা বাটপার, আর লগে আছিল আরো বাটপার, দুই বাটপারে মিলিয়া নানি তুমারে বালা জাগাত বিয়া দেওয়ার লাগি খালি তুমার নাম লাগাইছইন আমেরিকার কেইসর কইন্যা। আসলে কুনু কেইস টেইস কুনু আমরার নাই। ইতা কিতা মাতো তুমি, হে? তুমি আমার মামুরে বাটপার টাটপার কইলাইরায় কেনে? তুমি কাগজপত্র এমবাসিত জমা দিছো না? কাগজপত্র যেছায় জমাইতো পারে, আসল অইলো যাওয়া। যারা হনো বইয়া কাম কররা, ইতা তো কুনু কাম করে না, বই থাকছো। সব কন্ডলি ঘটিল আমার মা। আমার মারে আমি না করছলাম যে আমি যাইতাম না রে গো, বালাও তুমার আমেরিকানি কইন্যা। না, ও পুত, তুমি আমার একমাত্র ফুয়া রে বাবা, তুমি বিয়াখান করিলেও যাইবায় গি আমেরিকা, মাইরেও নিবায় গি, মাইও অইবো আমেরিকানি, ফুয়াও আমেরিকানি। অখন তান ঘর বৈঠকি অইয়া আমেরিকাত যাইরা বালা করি, অখন লেট্টাত, হ্যাঁ। ইতা কুন ধরনর মাত কথা, হে? আম্মারে কিতা কইরায় না কইরায়, আমার লগে কিলাখান মাতরায় না মাতরায়, কুনু আইডিয়া নাই না নি তুমার? আর আইডিয়া দেখি তো মাথা কাম করে না, টোটালি আমার কুনু কাম করে না। বেটিও আমেরিকা যাওয়ার আশা বিয়াটা করাইয়া, এখন বেটি ঘর বৈঠকি। উবাইতা পারইন না। এরে হুনো, আম্মার শরীর বালা না, আম্মার লগে কুনু উচ্চ সুরে মাতবায় না। খারাপ। আমি কেউর লগে উচ্চ সুরে মাতার রাজি নায়, ঠিক আছে? আমার লগেও তুমি তাইন কেউ মাতিও না। আমার মিজাজ খুব হার্ড আছে, খুব হট আছে। কারে কুন সময় কুনানো বুয়াই দিমু কইতে পাররাম। ওই, 10-12 বছর তো আমারে ওলাখানো চালাইলা। সংসার, ইটারে সংসার কয় নি? তো সংসার বালা না লাগলে যাও গি, আরো জনরে বিপদো ফালাও, আমারে মুক্ত করো। আমি তুমার টাইন বিয়া বইছলাম নি, তুমারে ফালাই থুইয়া যাইবার লাগি? যাও গি না কেনে? যাও, যাও, যাও গি, যাও, যাও, যাও গি, আমি ঘরো যাই, তুমি বারে আছো, আর ঘরো হামাইও না, যাও। এরে হুনো, তুমারে আক্কেল আলী রে, আক্কেল আলী রে, বয়স তোমার বাড়লো নাকি কমে গেল রে? কাঁচা চুলের ভিতরে পাকনা চুল উকি মারে, কাঁচা চুলের ভিতরে পাকনা চুল উকি মারে। আক্কেল আলী রে, আক্কেল আলী রে, বয়স তোমার বাড়লো নাকি কমে গেল রে? আহারে আমেরিকার কইন্যা রে, কেইসও জিতলায় না, আর আক্কেল আলীর আমেরিকাও যাওয়া অইলা না। আমেরিকার কেইসর কইন্যা এখন বাংলাদেশো ঘরো বুড়া অইরা। বুড়া অই গেলায়, এখনো তুমি আমারে খুঁটা দিরায় নি। বাদ দেও না, আর আমেরিকা গিয়া কিতা করতায়? এখন আমরার কয়বরো যাওয়ার সময় অই গেছে। ইলা কইলে তো মানতাম পারলাম না। মানষে আশা যদি ছাড়ি দেয়, ই মানুষ আর বাঁচে না। অউ আমেরিকা যাইতা যাইতা কইয়া আমার মাইজিয়ে দুনিয়া ছাড়িয়া, তান আশাটা পূর্ণ অইল। তোমার কত আশা আছে, দামান লইয়া, ফুড়ি লইয়া আমেরিকা যাইতা, তারাও পারলা না। দুইজন গত অইয়া গেলা। আমি কিতা আশা বাদ দিলাইতাম? হেরে হুনো, সব আশা নানি পূরণ অয় না। আল্লার হুকুম নাই তুমি আমেরিকাত যাইতায়, ইতার লাগি যাইতে পাররায় না। একটা কথা মনো রাখিও, আল্লার হুকুম ছাড়া গাছের পাতাও লড়ে না। ইখান অবশ্য একবারে খারাপ কইছো না, কথা সাচা। কিন্তু আক্কেল আলী তো কুনু সাইড অইলা না। না বাইচ্চা কাইচ্চার মুখ দেখলাম, আমেরিকা যাইমু যাইমু করিয়া না একটা চাকরি বাকরি করলাম, না ব্যবসা বাণিজ্য করলাম। বাপর খালি সম্পদ বেচি বেচি খাইলাম। আর এখন ঘর বৈঠকি, ঘরবন্দি, আহারে আমেরিকা। অইছে তে, আর আফসোস করিও না। একটা চাকরি করলায় না, ব্যবসা করলায় না। এখন ইতা মাত বাদ দেও। এরে হুনো, যেতা সম্পদ আছে না নি, ইতা দি আমরা বুড়া বুড়ি চলি যাইবো। অউখান মন্দ কইছো না। সয় সম্পত্তি বাজানে কম রাখিয়া গেছইন না। বাচ্চা কাচ্চা নাই, বুড়া বুড়ি যতদিন আছি, অগুন তো চলি যিবো। কিন্তু আশা ছাড়তাম পারলাম না। আহারে আমেরিকা যাওয়া অইলো না। ইয়া আল্লাহ, অইছে তে, আর আফসোস করিও না। ই দেখা যায় তুমি মরার আগেও কইবায় আমেরিকা যাইতাম পারলাম নায়। শায়লা বানু, যেতাউ হউক, জীবনর হকলতাউ তো খুয়াই দিছি, অউ এক আশা করিয়া। কিলা ই আশা ছাড়ি দিমু কও চাই? মরার পরেও আমার ই আশা যাইতো না, ই দুখ যাইতো না। আমেরিকা রে, আমেরিকা রে, তুমি কত দূর, আক্কেল আলীর দেখা অইলো না রে। আমেরিকা রে, আমেরিকা রে, তুমি কত দূর, আক্কেল আলীর দেখা অইলো না রে।